హికప్స్ అంటే ఈకిళ్ళు మనం జీవితకాలంలో ఒక్కసారైనా ఎక్స్పీరియన్స్ చేస్తుంటాం. సాధారణంగా ఈకిళ్ళు అన్నవి ఆడవారి కంటే మగవారికి ఎక్కువగా వస్తాయి. ఈకిళ్ళు అన్నవి ఒక జబ్బు ఏం కాదు, కానీ ఏదైనా ఒక జబ్బు యొక్క లక్షణం కూడా కావచ్చు. సాధారణంగా ఈకిళ్ళు మనకి తరచూ వస్తుంటాయి. ఎప్పుడు వస్తాయంటే ఫుడ్ ఎక్కువ తిన్నప్పుడు, ఆల్కహాల్ తాగినప్పుడు, సడన్ గా భయపడినప్పుడు, లేదా బాగా ఫ్రస్ట్రేషన్ ఉన్నప్పుడు, ఇట్లాంటి సందర్భాల్లో కామన్ ఈకిళ్ళు అనేవి వస్తూ ఉంటాయి. అలా కాకుండా ఈకిళ్ళు వచ్చినవి ఎక్కువసేపు ఉన్నాయి అంటే మన బాడీలో ఏదైనా ప్రాబ్లం ఉంది అని అర్థం. అందులో కొన్ని ముఖ్యమైన మెనింజైటిస్, ఎన్సెఫలైటిస్, మల్టిపుల్ స్క్లెరోసిస్, స్ట్రోక్, బ్రెయిన్ ట్యూమర్స్ అండ్ బ్రెయిన్ ఇంజరీస్ అంటే మెదడుకు సంబంధించిన ఇన్ఫెక్షన్స్ కావచ్చు, నరాలకు సంబంధించిన ప్రాబ్లమ్స్ కావచ్చు, లేదా మెదడులో ఏమైనా కణితలు లాంటివి ఉండొచ్చు, లేదా మెదడుకి దెబ్బ తగలడం కావచ్చు. ఇట్లాంటి ఏదైనా ఉన్నప్పుడు మనకి ఈ హికప్స్ అనేవి వచ్చే అవకాశం ఉంది. సాధారణంగా వచ్చే ఈకిళ్ళు అయితే వచ్చిన కాసేపటికే అయిపోతాయి. అదే ఏదైనా పెద్ద ప్రాబ్లం ఉండి వచ్చిన ఈకిళ్ళు అయితే కంటిన్యూస్గా రావడం, లేదా ఫ్రీక్వెంట్గా మళ్ళీ రావడం, లేదా వచ్చిన ఈకిళ్ళు ఎక్కువసేపు రావడం, ఇలాంటి పరిస్థితి అనేది ఉంటుందన్నమాట. 48 గంటలకు మించి ఈకిళ్ళు కంటిన్యూగా వస్తున్నాయి అంటే మనం ఖచ్చితంగా డాక్టర్ని కలవాల్సిన అవసరం ఉందని అర్థం. ఈకిళ్ళు వచ్చినప్పుడు ఆ సౌండ్ ఎందుకు వస్తుందంటే మనం తీసుకున్న గాలి వోకల్ కార్డ్ నుంచి వెళ్ళాలన్నమాట. ఎప్పుడైతే ఈకిళ్ళు వస్తాయో ఆ వోకల్ కార్డ్ అనేది సడన్ గా క్లోజ్ అవడం వల్ల ఆ సౌండ్ అనేది ప్రొడ్యూస్ అవ్వడం జరుగుతుంది. సాధారణంగా వచ్చే ఈకిళ్ళని కొన్ని టెక్నిక్స్ ద్వారా కంట్రోల్ చేయొచ్చు. అందులో కొన్ని చల్లటి నీళ్లు తాగడం, లేదా చల్లటి నీళ్ళని కొంచెంగా సిప్ చేయడం, లేదా గార్గ్లింగ్ చేయడం, ఇంకొకటి కాసేపు ఊపిరి బిగబట్టి అలా హోల్డ్ చేయడంతో ఈ ఈకిళ్ళని కంట్రోల్ చేయొచ్చు.